বাইর গর তুই। সুজা বাইর গর তুই। সুজা বাড়িত্তুন বাইর, সুজা। গর। ও ফুত, আঁর কি অফরাধ? তুঁই আঁরে ঘরত্তুন বাইর গরি দদ্দে। তোঁয়ার কি অফরাধ তুঁই হইত ন ফারো? হ্যাঁ? তুঁই যে তোঁয়ার মাইয়ারে জাগা লেহি দিয়ো, আর এক্কান বার হইয়ো না? হ্যাঁ? যও মাইয়ার হাছে যও। আঁর ঘরর মইধ্যে তোঁয়ার হনো ঠাঁই নাই। সুজা এক্কে যও। ও ফুত, আঁই তো হনো অন্যায় ন গরি। ইসলামী শরীয়ত মোতাবেক তিন ভাগর এক ভাগ সম্পত্তি আঁর মাইয়ারে দি, আর দুই ভাগ সম্পত্তি ও ফুত আঁই তোল্লাই রাইক্কি। ইয়ান অইলদে তোঁয়ার সবচেয়ে বড় অফরাধ। তুঁই তোঁয়ার মাইয়ারে সম্পত্তি কিল্লাই লেহি দিয়ো দে? তোঁয়ারে হাবাইবার বেলার মইধ্যে আঁই, ফরাইবার বেলার মইধ্যে আঁই, অসুখ অইলে ওষুধ খরচ বেক্কিন আঁই, তোঁয়ার মাইয়া বেড়াইতো আইলে হনো সুবা নাই। হ্যাঁ? কি ফাইয়ো দে তুঁই? তোঁয়ার মাইয়ারে বিয়া দিবার সময় আঁর হদুন টিঁয়া হরচ অইয়্যে। তুঁই কিল্লাই তোঁয়ার মাইয়ারে আঁর হতা ন উনিয়েনে তুঁই সম্পত্তি লেহি দিয়ো দে? যেন সম্পত্তি লেহি দিয়ো, এন মাইয়ার বাড়িত যাইয়েনে থাহো গই। আঁর ঘরর মইধ্যে তোঁয়ার হনো ঠাঁই নাই। সুজা আঁরো, তুঁই বাইর অ। রুমা, অ ঝি, অ রুমা, অ ঝি। শ্বশুর আব্বা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। অ ফুত, আঁরে ঘরত্তুন আঁর ফোয়া বাইর গরি দি, আঁই এহন হডে যাইয়ুম? হেতাল্লাই বুলি আঁর মাইয়ার হাছে চলি আইস্যি দে রি। এডে তোঁয়ার মাইয়া নাই। আর তোঁয়ারে আঁই লই ফাইত্তাম ন। আঁর বাফ মারে আঁই হুইক্কা ফাডাই নিজে ইস্কুল ন ফাইর। তুঁই তোঁয়ার ফোয়ার হাছে যও। জাগা ভাগ গরিবার সমত আঁই হইলাম দে, রোডর সাইডর জাগাগিন তুঁই আঁরে দঅ, আঁরে ন দঅ। তুঁই দিয়ো দে তোঁয়ার ফোয়ারে। তোঁয়ার দুই চোখ যেইক্কে যা, তুঁই এহন এইক্কে যও গই যও। হডে যদ্দে ভাইফুত? চাচা, এক্কানা সাম্মে যাইদ্দি। তুই তোর বাফরে বাইর গরি দি ইয়েন অন্যায় গইজ্জস, কিন্তু তোর ঘরর ঘটনা বেগ্গিন আঁই জানি। তোর বাফে অন্যায় ন গরে। বইনর ভাগ বইনরে দিয়ে, তোরগিন তোল্লাই রাহি দিয়ে। তোর জাগা যেদিন ভাগ অর এদিন আঁই আছিলাম। রাস্তার সাইডে যেগিন জবিন আছে, এগিন তোর বইনর জামাই লইবল্লাই বউত চেষ্টা গইজ্জে। কিন্তু এগিন তোর বইনর জামাইরে ন দেইন, তোল্লাই রাহি দিয়ে এগিন। কিন্তু তুই তোর বাফরে বাইর গরি দি ইয়েন বড় বিশাল অন্যায় গইজ্জস কিন্তু ইয়েন। চাচা, আঁই বুঝিত ফাইজ্জি। আঁই যে আঁর বাফর লই বউত বড় অন্যায় গইজ্জি, চাচা। চাচা, আঁই এহন যাইয়েনে আঁর বাফরে যেডে ফাই, এত্তুন আঁই আবার ঘরত লই আইয়ুম, চাচা। ইবারে তোয়াই ল, হডে আছে ইবারে তোয়াই ল। রুমা, এ রুমা, রুমা। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এডে বাবা আইস্যে না? ন আইয়ে তো, কিল্লাই, হনো সমস্যা অইয়্যে নাকি? না, এরম হনো সমস্যা ন, ওই বাবারে ন ফাইত্তো বাড়িত মিডি, হ্যাঁ। হেতাল্লাই মনে অয় এক্কে আইস্যি। আরে তুঁই টেনশন ন গইজ্জো, আঁই তোয়াই চাইর, ঠিক আছে না? বইয়ো না। না, বইস্তো ন, আরেক সময় আইস্যো। হায় রে আল্লাহ, কি দে ভুল গইল্লাম? আঁর হোয়ালত কা এত দুঃখ, আঁর হোয়াল কা এত হারাপ? ফোয়ারে সম্পত্তি বেক্কিন লেহি ন দি দি, ফোয়া ঘরত্তুন বাইর গরি দিয়ে। মাইয়ার জামাইরে রাস্তার সাইডে জাগাগিন ন দি দি, মাইয়ার জামাইয়ে ঘরত্তুন বাইর গরি দিয়ে। আঁই এহন হডে যাইয়ুম? আঁর দুই চোখ যেইক্কে যা, আঁই এইক্কে যাইয়ুম গই। আব্বু, আব্বু, তুঁই হডে যার গই দে? আঁই তোঁয়ারে হত মিক্কা তোয়াই, আঁর বইনর বাড়িত গেলাম, চাইর মিক্কা ফুছ গইজ্জি, শেষমেশ তুঁই এডে। তুঁই আঁরে হডে যার গই দে? আঁর দুই চোখ যেইক্কে যা, আঁই এইক্কে যাইয়ুম গই আব্বু। আব্বু, তুঁই আঁরে মাফ গরি দিয়ো আব্বু। আব্বু, আঁই তোঁয়ার লই অন্যায় গরি ফেলাই আব্বু। আব্বু, তুঁই তোঁয়ার জাগাত্তুন আব্বু সঠিক। তুঁই ইসলামিক নিয়মে তোঁয়ার মাইয়ে যেদ্দুর ফাইবো, তুঁই তোঁয়ার মাইয়ারে এদ্দুর দিয়ো। আঁই যেদ্দুর ফাইয়ুম, আঁর লই তুঁই লাইক্কো। কিন্তু আব্বু, আঁই চাইলাম দে সম্পূর্ণ সম্পত্তি বেক্কিন আঁই একলা ভোগ গরি হাই ফেলাইবাল্লাই। আঁই চাইলাম দে আঁর বইনরে হনো সম্পত্তি ন দিয়ুম। কিন্তু আব্বু, একদিন তো আঁত্তুনও মরন ফরিবো। আল্লাহ পাকরে আঁই কি জোয়াব দিয়ুম? আঁই যদি আঁর বইনর সম্পত্তি মারি হাই, আব্বু, আঁরে মাফ গরি দিয়ো আব্বু। আঁর ভুল অই গিয়ে আব্বু। আব্বু, তুঁই ঘরত চলো আব্বু। না আব্বু, আঁই ঘরত যাইতাম না। আঁই এক্কে যাইয়ুম। আব্বু, তুঁই আঁরে মাফ গরি দঅ আব্বু। আব্বু, তুঁই ঘরত চলো আব্বু। আইয়ো আব্বু।